ดนี่ล่ะ ดีบ่ ครับ เป็นตาเข้าบ่งวดนี้ ปู่เพิ่นมาเข้ามาเน้นให้บ่ กินไหม มาให้จ้ะ เพิ่นย่านให้มาล่างอยู่ของหนูนะ โอ้ เพิ่นว่ามันมา 6 กับ 0 พะนะ ไปเฮ็ดโรงทาน อันข้าวเหนียวหมูปิ้งตำแจ่ว มาบอกเมื่อคืนบ่ แม่น มา 6 กับ 0 บัดนี้ถามเพิ่นว่ามักตัวใดล่ะ เพิ่นสำหรับกูก็มักอัน 50 กับ 85 พะนะ ว่าจั่งซี้ล่ะ กับอันมึงอย่าลืมเด้อเลขมึง 64 พะนะ ว่าจั่งซี้ล่ะ มีแค่นี้ล่ะ เอ้า ฝันสั้นๆ นี่ แม่น แค่นี้ล่ะจ้ะ แค่นๆ เลย มาฝันมื้อใดนี่ มาเมื่อคืนนี่จ้ะ ว่าอยู่มื้อวานนี่บ่ได้เนาะ แม่น 50 85 แล้วก็ 64 อีกตัวหนึ่งอย่าลืม 55 เด้อ 55 แม่น มีแค่ เด้อบาดนี่ สี่ตัว ครับ ที่แรก 50 85 แล้วก็ 64 แล้วก็ 55 นั่น ฝันว่าจั่งใดเฮ้อได้ 604 604 นี่ฝันว่าน่าจะของท้อง อายุตั้ง 50 ปี แล้วก็สิมาท้องในฝันน่ะจ้ะ หนูเลยตีเป็น 40 กับว่าเพิ่นฝันว่าเพิ่นพาไปขอนแก่น มักกับผู้บ่าว มักเขาคักมักเขาแน่ เลยตีเป็น 64 มันเมื่อคืนนี่สวดมนต์เลยบอกปู่ว่า ถ้าสิให้ตัวใดก็บอกเด้อปู่ ว่าซั่น เพิ่นเลยว่า ในฝันกูก็มักแล้ว มัก 6 กับ 0 มันสิมา 6 กับ 0 พะนะ ว่าซั่น ก็เลยว่า มันตัวใดล่ะ คือปึกแท้เลยว่าจั่งซี้ มา 6 กับ 0 นี่มันจับใส่กันบ่ อันนี้ก็บ่มั่นใจ แต่ว่าเพิ่นว่าบ่กลับนี่ แต่เพิ่นว่ามันวิ่งเด้ แต่ว่าเพิ่นมักเลขกู กูสิให้มึงเป็นล่างดอก เลขพ่อมึงสิให้เป็นบนดอกพะนะ ว่าจั่งซี้ล่ะ แม่น ตัวใดล่ะปู่ ลาวก็ว่า 50 กูมัก 50 85 แล้วก็เลขมึงตัวเก่าละ 40 กับ 64 บ่ เพิ่นว่า แล้วมึงอย่าลืมเด้อ บัดนี้ก็ตอนสิย่างสิเมือนะ 55 นำพะนะ โอ้ ว่าจั่งซี้ล่ะ แค่นี้ล่ะจ้ะ ก็เลยบ่รู้ว่าสิ ปู่นี่เป็นปู่เจ้า เป็นเจ้า ที่อยู่บ้าน แม่น แต่ว่ามาเที่ยวนี้มาเป็นผู้ชาย บ่แม่นผู้หญิง ทุกเที่ยวสิมาเป็นผู้หญิงนะจ๊ะ บ่แน่เด้อจ้ะ อาจบ่แน่มาล่างก็ได้ บัดนี้สิมาเบิ่งพ่อว่าเลขพ่อ 085 904 เนาะ เอาก็สิมาเข้ากับเลขพ่อแท้ซั่นเนาะ เนาะ ก็สิมาคักมาแน่แท้ บ่ได้เว้ากัน จ้ะ คือมานี่ว่าได้เว้ากันกับเจ๊บ่ หนูก็ขึ้นไปเฮ็ดเวียกให้พ่อ หนูก็ลงมา บาดนี้รอบแรกนั้น เฮาปล่อยไปน่ะ เอาบ่ รอบแรกก็ 60 เอาคือกันจ้ะ แต่ว่าเพิ่นมาย้ำงวดนี้ เพิ่นบ่ให้ถิ่ม 64 แม่จ้ะ เอาตัวย้ำโลดเนาะ แม่นจ้ะ เพิ่นว่าอัน มันเป็นวิ่งบ่เจ๊อ้อม เพิ่นว่าอันมันสำหรับล่าง ปู่ว่ามันมาวิ่งมา 6 กับ 0 มันว่าซี้แหม ได้ถามเพิ่นในฝันว่า ถ้าวิ่งมา 6 กับ 0 มันโตใด เรามีแต่ว่าปู่มัก 50 กับ 85 ว่าซั่น แล้วก็ 64 มึงอย่าถิ่มเด้อว่าซั่น เพิ่นว่า 50 แล้วก็อิหยังก็ 50 แล้วก็ 85 85 จ้ะ แล้วก็ 64 เลขมึงว่าซั่น 64 แล้วก็เว้ย ตอนนั้นเพิ่นเลยบอกว่า อันหันหลังใส่เฮาแม่นบ่ ก็เลยบอกว่ามึงอย่าถิ่มเด้อ 55 นำแน่ว่าซั่น แค่นั้นล่ะ ซ้ำนี่บ่ แม่นจ้ะ บาดเลขบนนี่สิเป็นตัวใดแล้ววะ มันสิว่ามา 05 65 64 แหม สามตัวแหม มีบ่สามตัว สามตัวนี่ สามตัวมัก 164 หรือ 464 ก็ได้ 164 แม่นจ้ะ กับ 464 แม่นจ้ะ คือ สามตัว หลังจากที่ปล่อย หน่วยเด้อ 604 60 นี่นะจ๊ะ 60 บ่ แม่น กันไว้เนาะ 60 ไว้ก็ได้ อาจบ่แน่มันเพิ่นบอกว่าวิ่ง 6 6 กับ 0 แหม อาจมา 60 ก็เป็นไปได้ เพิ่นมาบอกในความฝัน แม่นจ้ะ รอบนี้เป็นผู้ชาย แม่นจ้ะ กัน 60 ไว้นำก็ได้ เผื่อมันมา 60 จังได้เลขกู กูย่านมาล่างอยู่ เพิ่นว่างวดนี้แหม เลขพ่อมึงให้ไปเป็นบนจ้ะพะนะ นั่น ว่าจังซี่ล่ะ มันสิเข้าทั้งพ่อทั้งลูกกันไดก็บ่จัก เพิ่นชื่อว่าจังใดล่ะ เพิ่นมา บ่บอกจ้ะ มีแต่ได้ยินเสียง เออ เห็นแบบเป็นลางๆ แบบปู่คือสิไปแล้วแท้ แค่นั้นล่ะ ซื้อเอาโลด ถ้าจำได้แล้วพะนะ ในฝันแหม โอ้ จ้ะ ว่าแค่นั้นล่ะ แล้วก็แล้วจ้ะ วิ่งสิมา 6 กับ 0 แม่น หนูเลยว่าเอา 60 ไว้นำ แล้วว่า 50 85 64 แล้วก็ 55 แล้วก็ 60 แค่นี้จ้ะ หรือสิมา 60 ก็บ่จัก จ้ะ เนาะ แม่นจ้ะ ลองซื้อเบิ่ง มันสิเป็น 60 ก็บ่จักนี่ จ้ะ คือเด้หนูว่า แม่น คันเพิ่นมาบอก แต่ว่านี่คักปานนี้ ได้ถามเพิ่นอยู่เด้ว่า ปู่มั่นใจบนหรือล่าง โอ้ กูก็ว่าล่าง 10000 เปอร์เซ็นต์พุ้นล่ะพะนะ เพิ่นว่า อ๋อ กูว่าเลขล่างมากเลยแหละ ของมึงว่าซื้อกูให้ว่าซั่น บ่แน่เด้จ้ะ ปู่เพิ่นนี่เพิ่นมาเข้าฝันเป็นครั้งแรกบ่จ้ะ แม่นจ้ะ ส่วนมากสิมาแบบเป็นผู้หญิงแหม แต่เสี่ยวนี่คือมาเป็นผู้ชาย ผู้หญิงก็สิเป็นย่าเนาะ แม่นจ้ะ ส่วนมากก็สิเป็นย่าแล้วคันนี้ มันจะเป็นปู่น้องตาน้องได้ไปบอก ปู่น้องได้ไปบอก จังว่า ก็บ่แน่เด้แม่นบ่ล่ะ ครับ ยังก็บ่แน่คือกัน แม่นจ้ะ คือ เพราะว่ามื้อนั้นเจ๊อ้อมก็ไปหาปู่น้อง นี่ล่ะ ไนเนาะ สั้นแค่นี้ล่ะ เพราะว่าหนูบอกว่าถ้าสิมาก็มาแค่นี้ล่ะ คือจบ เพราะมันสิออกแล้วสินะ เพิ่นก็มาหาหนูมื้อคืนนี่ล่ะ บ่แน่เด้อ บ่แน่เพิ่นมาให้โค้งสุดท้ายแล้วจ้ะเนาะ เดี๋ยวมักคักคือ 64 นี่แล้ว มักคักมักแน่ มักคักมักแน่ มักมักแน่ บ่แม่นเด็กสิมาศูนย์บ่เจ๊อ้อม จ้ะ ย่านอยู่จ้ะ เนาะ แม่น บาดนี้ของเจ๊อ้อมมันเป็น 64 แต่ต่องวด แม่น 604 นี่เอาคือเก่าบ่ แม่นจ้ะ 604 ก็คือเก่า เอาไว้นำแน่ติล่ะเนาะ แม่น 604 เดี๋ยวเขาสิลืมนี่ 604 ถือว่าเพิ่นมาเน้นให้ รอบแรกนี่คือ 604 อย่าบอก บาดนี้มา มันเข้ากล่องเพิ่น บัดมายามนั่นก็มาอีก 60 จ้ะ ถือบัดนี้ จ้ะ นี่ล่ะ คัก ซื้อแล้วจ้ะ โอ้ ขนคิงลุก ถ้าออกมาก็ต้องไปต้องหาหนูเด้อ หนูว่าออกแล้วล่ะ มาคักๆ เลยศูนย์หนูว่า เออ 0 60 นี่ล่ะจ้ะ คืออยู่เด้ล่ะ เพิ่นว่า จ้ะ คันเพิ่นว่าวิ่ง 6 กับ 0 นี่ มา 6 กับ 0 คือเที่ยก็บ่บอกคักปานนี้ จ้ะ เห็นบ่ แม่น เที่ยวนี้มาคักเลย หนูว่าบ่แน่เด้อ แต่ว่าเว้ากันมื้อวานนี่บ่มี แม่นเด้ จ้ะ บ่ บ่มี ก็ได้ว่าเว้าให้ฟังว่า เดี๋ยวให้ฝันก็ได้มาจ้ะ อันนี้ เลยไปสวด มื้อวานนี่สัมภาษณ์เจ๊อ้อมอยู่อันนาอัน จ้ะ นาอันโพนปู่ จ้ะ ดงในอันล่ะ จ้ะ หรือเพิ่นหงยินเว้ากันบ่ จ้ะ เพิ่นหงยินเว้ากัน เพิ่นได้มานำบอกก็เหรอ แม่นบ่ มา 6 กับ 0 ติเพิ่นว่า แม่น มา 6 กับ 0 ว่าซั่น เน้นล่างใช่ไหมครับเนาะ ถามเพิ่นว่ามาตัวใดล่ะปู่ว่าซั่น กูก็ว่ามาวิ่งมาวิ่ง 6 กับ 0 แล้วว่าซั่น แต่ส่วนมากเลขมึงกูสิให้ล่างดอกงวดนี้ว่าซั่นนะ นั่น โอ้ ว่าซั่น เลขเจ๊บ่สิให้ออกเทิง เลขพ่อมึงเห็นออกเทิงซะว่าซั่นว่า โอ้ย มันสิมาจังซั่นก็บ่จัก ก็ลองซื้อทั้งกันบนกันล่างแล้วจ้ะ อิหยังก็บ่แน่นอนเนาะ อาจมันมาก็ได้ เอาจับนิ่งๆ บาดนี้ FC แคปหน้าจอไว้ จ้ะ ขนคิงลุก เจ๊อ้อมฝันเมื่อคืนล่าสุดเลยนะคะ กดไลค์กดแชร์เป็นแนวทางนะคะ จ้ะ เลขเจ๊วอสิให้ออกบน เลขเจ๊อ้อมสิให้ออกล่างนะคะ เดี๋ยวมันบังเลขมือนึง ยับมือออกอีก มันบังเลข เออ เลขพ่อมัน เออ 085 วะ 904 มึงหัน